তোরে না দেখলে আমার ঘরে রয় না মন রে। তুই আমার জীবন রে বন্ধু, তুই আমার জীবন, তুই আমার জীবন রে বন্ধু, তুই আমার জীবন। ইয়াল্লা কইবে, কুন সময় কইলাম এ ফুটা চা দিতে, গলার মাঝে খালি কুচকুচি করি। চা ফুটানি লইয়া, চা ফুটানি লইয়া। আল্লাহ। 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 ও বালা, আমি আমার বউরে ডাকলাম চা লইয়া আইতো, তুমি আস্তা মুলে হালা কেনে আমার সামনে আজি? তুমি জানো না নি আমি বেটাইন্তর আতর চা খাই না? ও, চা খাও না নি? তে খাইও না। ও বালা, তুমি আস্তা একটা প্রবলেম। কইলাম করিয়া বাইরাই দিতায় নি আরা। দূর, তে কইতায় কেনে? আর কইলায় যে তুমি চা খাইতায় কেনে, আমি খাইলাই। না, না, খাইও না, খাইও না, নিজর নায় নি বুঝতায়। তুমি তুমার বইনরে ডাক দেও তো, তুমার বইনে আত দি দিলে দিলা বাইরে, আরামে আয়াসে খাইমু। ডাক দেও রে ভাই, হালা ডাক দেও। বেটা কইছে তাই আইতে পারতে না। তুমি খাইলে খাও, না খাইলে আমি খাইলাই। হায় রে, হায়, হায় রে আমার তকদির রে, হায় রে আমার তকদির রে, বালা। ও বালা, তুমি যাও নি? উঙ্গা বাঙ্গা টেম্পু রুশে গিয়া তুমার বইনরে পাঠাও, নাইলে লাগাতি গাড়ি। জেরে, জেরে, আমার কাছে পাই না, খালি মারামারি করো। বাবা মরতে সময় কিতা কইয়া গেছলা? আমার বইনরে আমারে তুমি দেখিয়া রাখতায়। অখন মনে করি দেখিয়া রাখরায়, আমি যেতা আমার বইন অইতা, আমার বইন যেতা আমি অইতা। আমার বইনর যাওয়া মানে আমি তো যাওয়া। খাইলা মনে করে আমি তুমার বউ। ইয়া মালিক, ইগু আস্তা একটা প্রবলেম, আমি বুঝাইতাম পারলাম না তোরে। আমি বেটাইন্তর আতর চা খাই না বেটা। তোরে তুমার কইতে পারবো ইতা। আমি দেওয়া যেতা, আমার বইনে দেওয়া অইতা। মনে করে আমি তুমার বউ, খাইলা তোরে। ইয়াল্লা, বাঙ্গালে তোরে না খাইতাম না। খাইছি না। তোর আতর খাইতাম না। খাইলা, খাইলা, খাইলা। তোর আতর খাইতাম। খাইলা, খাইলা, খাইলা। ইয়া আল্লাহ, খানির জিনিস সামনে রাখিলে আমি মাইর করো। তোর বাপে খাইলো, তোর বাপে খাইলো বালা। হালার ঘরর হালাই, হালাইন্তে গাউ ভরা। আইলায় যখন বিষয় বুঝার আগে বেমুনাসিবর লাখান কিলা হারাইলে, অলকমে দি চা উঠন, অলকমে দি চা উঠন, অলকমে দি চা উঠন। দুলাভাই, কইরাম, ই যে বাটে আফজলর উপরে আনি বালা দিরায়, ইগু আর এক বছর বাঁচবো কিনা সন্দেহ আছে। একটু কমাই কমাই মারিও, বুঝছো নি? পারে না, এতিম সাবাল অসহায়। আর তুমার যে রিজেক্ট কইরা রে বাবাই, তুমি তাইন দেখরাম দুইজনে চা খাইরা, খালি তেলা ধাক্কা কররা, যে মজার চা। ও খাইলাম। আমার কিতা রে বা শুনো, অধিকার নাই নি খাওয়ার তুমার দোনোর ঘরো, হি? কিতার অধিকার? কিতার অধিকার? রাইত ফুয়াইয়া আনলে উগার তল থাকি মুরুগ বারইবার আগে তুমি আইও, আইয়া অউ চা, অউ নাস্তা, অউ পিঠা, অউ রুটি, তা কুন খাইছিল? ইয়াল্লা, বড়াই ভাই আইছইন নি? ভালা আছো নি? ওই, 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 ভালা আছো নি তুমি? ওই ভাই, ভালা আছি। ঠিক টাইমে আইছো, বুঝছো নি? খানির টাইমে আইছো, খাইয়া যাইবা। ইয়া মালিক। আচ্ছা, খাইলি মনে সমস্যা না, যেহেতু কই না কথা। রে, টুকরা, ও আল্লাহ, কিতা কইছে? ও কিতা কইছে? আমি কিতা বুঝলাম না, তুমি আমার ভাইরে মাররায় কেনে? ইয়া আল্লাহ, দুলাভাই, ই যে বাটে ডাট্টা ডাট্টা আত দি তারে চুপ দিরায়। ইগুর তো আনি শরীরে ওরা ফসাইছো, খালি ভিতরি মাইল, খালি ভিতরি মাইল। সুমনা, কইরা কিতা রানছো? বেশি দিরং অইবো নি অইতে? যদি অই যায় না, তে লইলাও। আমিও আনি সকালে আনা খাইয়া বারইছো, তুমার তরবারে যাই চা খাইলাম, বুঝছো নি? পয়লা গরম হারাইছি পেটর ভিতরে ওড়রি করের, বুঝছো? বাচ্চাটা খাইয়া পেটটা ঠান্ডা করিয়া যাই। না, না, তুমারে দেখতেউ লাগের, তুমার চার টানে আর রাইতকুর ঘুমানির খখরানি এক, বাপর বংশেও চা খাইছো না, অতা খাইতা, অতা খাইতা, তুমরার কিতা হায়া শরম নাই? এই, বেটাইন দেখলে 100 দিন কইছি, মাথাত কাপড় দিতে, মাথাত কাপড় দিতে, মাথাত কাপড় দিতে। দুলাভাই, কইরাম এক কাম করো, সুমনারে দেখো আনি ফ্রিজর ভিতরে হারাইতে পারো নি, ই যে বাট লাগাইছো রে বা শুনবা। কিন্তু কথার লগর কথা অইলো কি, তুমি আগে কিতা করতা তারা বাড়ি? কাম কাজ করতায়, বন্ধ গরু রাখতায়। তুমি যদি বন্ধ দি যাও আটিয়া ফাতার বিড়ির গন্ধ আছে গাও লইলতু। আর আজকে কিতা করলায়? তুমি অউ বাড়ির দামান অই গেলায়, তুমার তো কপালে ফাটাই লাইছে। সুমনা, আইও সুমনা করো। বাস, স্ট্যান্ড চাপ। খানি দিতা। ভাত খাবা? খানি দিতা। ভাত খাবা? এরে আল্লাহ, ওয়াল্লা তাবানি তাবাই মুনা নি, ওখানে 12 বুঝবা ভাই, বাজে ভাই, আইছো বাজে। না ভাই, আমি কিন্তু আফজল না, বেবুলে আমারে মারিও না। কিতা? কিতা মাত? বৈতলর ঘরর বৈতল অকল রাইত ফুয়াইলে আইও। ঘর থাকি মুরুগ বারইবার আগে আইও। বৈতলর ঘরর বৈতল অকল, তুমরার বাড়িত কিতা খানি কুড়া কি নাই নি? খাই রে বা, শুনা, বাড়ির খানি। কিতা কইও, বুঝছো? তাই খানি মজা লাগে। সব বাড়ি আমার ঘর থাকি বারো। তাই না কইলো? দূর বেটা। আর হুনো, গাঁওত আটিও আর কইও মন্তাজ আলীর কপালে ফাটা দিছে। মন্তাজ আলী অখন চান কপালে যাও, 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 ভাই, যাও, ভাই, যাও, ভাই, চা, চা, না, চা, না। না। আরে বা দুলাভাই, তুমি খানোখার বা ভুল বুঝরায়। তুমার বউয়ে কইছে বা সুমনায় তো আমারে কর ঘরো ভাত খাইয়া যাইতাম, তে তুমি ইতা করো কেনে? আস্তা একটা ফেরত মানুষ। কিতা কইলে? কিতা কইছে? কিতা কইলে? যাইবেন নি? যাইবেন নি? যাইবেন নি? দুলাভাই, যাইবেন নি? ও ভাই, বাড়ি। ও ভাই, বাড়ি। আল্লাহ, আল্লাহ, সুরত নি। ও ভাই, বাড়ি, যা, যা, ও ভাই, ভাই, মাথা ঘুরাবে, আমার মাথা ঘুরাবে, মাথা ঘুরাবে, রে গো। বিজাংরার বাচ্চা, যে বাটে দৌড় করে, ঠাইট মারি ফালাইল। ইতারে নি, মাফ পাইমু আমিও। দেখবা। ঘরো যাও, আমি বারইয়া যাইতাম, বুঝছো নি? কুনুগু আইলে বারইবা না, আমার নিজে। হুনো আমার কথা। বনাইবার লগে যেলা মাইর ডেঙ্গা করছো, রাস্তাঘাটে ইলা কেউর লগে না, না, মাইর করতাম না, তুমি ঘরো যাও, তুমি ঘরো যাও, আল্লাহ, আল্লাহ, আস্তা মুলি আমার সম্পদ। আস্তা, ওই না যাই, আমার লগে বারইয়া যাইতাম, আমার লগে ইয়া যাই। গো, আল্লাহ রে ভাই, আল্লাহ, হকলতায় লগে কিতাবে। হকলতায় বারইস না, বারইস না। বাবার কাছে বাড়িতে খালি মারে, উঠতে বইতে। আয় আমার লগে, মন্তাজ আলী জান কপালি, কপালে বাটা দিচ্ছে। না বা, তুমার ভিতরে তো কুনু রুগুক নাই। বালা করি চেক আপ করো বডিরে, বুঝছো নি? বডিরে চেক আপ করি এরপরে কও। বালা করি তো চেক আপ করলাম। ফিট পাইরে দেখো। জোরে জোরে শ্বাস ফালাও, শ্বাস ফালাও। শ্বাস তো ফালাইরাম। দেখো চাইন, লাশ কিতা? না রে বা, বেকার চেক আপ করি লাভ নাই। তুমার ভিতরে কুনু রুগুক নাই, আমারে যাইতে দেও, আমার বউত রুগিন্তে বারছাইরা, আমার কলো যাইতাম। আচ্ছা। ও মতি ভাইসাব, ডাক্তার সাবরে কইন না, আমারে একটু দেখতা। ইয়া, রুগী তো ইয়া হকল, বেরুগী হকলে আমারে রাস্তাঘাটো বেরিলছইন। ও ভাইসাব, বিষয়টা বুঝো, তুমার ভিতরে যেলা রুগ নাই, তারও ভিতরে রুগ থাকার কথা নায়, আমারে যাইতে দেও রে, আমার রুগিন্তে বারছাইরা। বাবা, ডাক্তার সাহেব, মাসুম বাচ্চায় কইছে, দেখো, একটু চেক আপ করলাম। ওরে ডাক্তার সাব, করিলাউক্কা, করিলে সমস্যা কিতা? দুলাভাইরে কইরাম এক সপ্তাহ ধরি আমারে বড়ি আইনা দেও, বড়ি আইনা দেও, খাক কুক, খাক কুক করাম। কে কার কথা হুনে, তাইন তো হুনইন না, দিতা তো দূরর কথা। হায় রে, জ্বালা নাই যন্ত্রণা। ই কুন জ্বালার মাঝে পড়লাম? দেখি আয়, ওই আয়। লাগাও। জোরে জোরে শ্বাস নে। শ্বাস নে জোরে জোরে। আরো জোরে নে। দেখি জিফরা বার কর। আরো বার কর, আখর, আখর। চোখ দেখো। ওগু জিফরা লাগাও না নি। চোখ ঘুরা, চোখ ঘুরা। হ্যাঁ। ও মাই গড, মাই গড, মাই গড, মাই গড, বনাটির ঘরো আনাড়ি বিজাংরার ছাল। এই, তোরে উঠিয়া কইছি তোর বইনরে চকি দিতে, তুই কেনে কিতা করস? হ্যাঁ? তোর কিতা অইছে? সরকার চলে নি? তুই যে ডাক্তার দেখাইরে, তুই কিতা বেমার নি রে? না বা, আমি বেমার কিতা লাগি নিতাম, এ? এ আন্দু মিয়া, তুই যখন বেমার নায় রে ভাই, তে ই আমার সময়টা নষ্ট করলে কেনে রে বা? ডাক্তার সাব, দেখলাম মতই ভাইয়ে ফিরি চিকিৎসা করাইরা। ও আমি কইতে আমি বার চাইতাম কেনে, দেখি আমার বডি বাড়িত কুনু সমস্যা আছে নি। আন্দু মিয়া তো আবার আন্দু মাতইন না, পারফেক্ট সময়ে পারফেক্ট কাজ করইন, বুঝছো নি? এ রে বা সাব, যেমনে মারবো বাবা দি চড়, বুঝছো নি? একবারে ঘুরাই, ঘুরাই, ঘুরাই যাইবায় পুরান পুলর তলে, চিনত, চিনত। চিকিৎসা করানি করো, চিকিৎসা করানি। মরি যিরায় নি তুমি, হ্যাঁ? যুদিন নানি তুমি বেমার থাকো না, তাইলে তুমার শরীর ডাক্তাররে দেখাইতায় না। বিভিন্ন রোগ বাদে একবার ধরা পড়ি গেছে, বুঝছো? ওই, ওই। তারা তো অইলো ব্যবসায়িক। তুমি যাও, টপ পারি তুমার বাড়িত। গিয়া তুমার বইনরে চকি দেও। মতইর লগে আমার থুড়া দরকার আছে। ওই, আমার লগে সবারই দরকার থাকবো। ও ডাক্তার সাব, এক কাজ করো, গিয়া চেম্বার খুলো, রুগী টুগী পাইলে পাঠাইমু নে ভাই, যাও, যাও। এ বেটা মতই, টানাইয়া মাতিস না, দরকার আছে গতিকে কইছি, বুঝছস নি? ওবা, একটা বিষয় আমি জানলাম না, দুনিয়ার কত জাতর ডাক্তার মনাই মিয়া দেখছো, তুমি কি জাতর ডাক্তার, কও চাই? জি না, আমি ডাক্তার ফাহাদুজ্জামান ফট করি, রুগী দেখি চট করি। ওটার লাগি দেখিলা, গাছর নিচে রুগী দেখিলা, তুমার চেম্বারো নিলা না কেনে মিয়া? যাও। যাও, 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 ফট করি যাও, ফট খাও গিয়া, যাও। দৌড় তুলি যাও, দৌড় তুলি যাও। উদা দোষে। ও না। পুরা নাক বরাবর খারাপ। তুমার একটা দায়িত্ব দিয়াইছিলাম আমি। বরাবর খারাপ। যাবে বাড়ি। যাও। তেরাম কি? যাও, পরে দেখা করো। বাড়ি থাকি বাড়িও না। চকি দিও। আইও পরে বাড়ির লগে দেখা। বইনরে চকি দিও। যাও, যাও। মতই। যাও, ও। ঘটনা অইছে গিয়া, ইখানো যেহেতু কেউ নাই। অখান খুল বেটা, অখান খুল। মাই গো, ই কালা চশমা পাইলে কইবি। আমেরিকার তো এক বড় ভাই দিছে। শালার সারা দুনিয়া কালা অইগেছে, অন্ধকার অনে। মায়া করে তো মতইরে সব। আচ্ছা, হই। এই জগতে প্রেম করিয়া কে রইয়াছে বালা, হায়রে কে রইয়াছে। কিতা বালা? তুমি যে তুমি কও না নি, এই যে তুমি জান কপালি, তুমার জান কুনানো কপালো? ইটা কথার কথা বালা, কথার কথা। তুমার আর যে বাতলার না বাবা, লেখান মারি দে। কিতা রে, ও মন্তাজ, বড় লোক অইগেলে দেখিয়া বন্ধু বান্ধব ভুলি লইলে নি? আগাতে গাত, বেফতে ফত, তুমি মাতরায় কার লগে, উঙ্গা ফেরতর ফেরত। ও বা অলি ভাই, মন্তাজ ভাইয়ে দেখি তুমারে গাইল দিলাইলা। আরে ভাই, গাইল না। আর না বুঝিয়া মাঝে দিয়া আতারাই দিলি। ও হে কইল না নি, আমরা একলগে চলছি ফিরছি বন্ধু বান্ধব। ও বলে দিলাইছি। আরে আর বাদে মাই গো মাই, পাকনার লগে তুমরা কিতা? আমরা একটা কামে বার অইছি রে বা, তুমার ব্যবহার তো দেখি দিন দিন খালি খারাপ অর। তাগা না রে, দূর যা, খারাপ নায়, খারাপ নায়, ইতা টেকায় মাততার, বাণিজ্যর বাপ বালা নায়, তুমরা বুঝরায় না। মন্তাজ আলী আগর মন্তাজ আলী রইছে না, অখন ডিস্কো মন্তাজ আলী কইতায় পারো। মন্তাজ আলীর হউরে নারী বাড়ি সয় সম্পত্তি হকলতা মন্তাজ আলীর কপালো দিয়া গেছইন গি। ও তার লাগি মন্তাজ আলীরে মানষে কয় চান কপালি, তাগা না রে। এক্সকিউজ মি দুলাই, তুমি মনে হয় একটা জাগা তুমি মিস করলিছো। মিস আন্ডারস্ট্যান্ডিং অই গেছে। তুমি খালি নারী, বাড়ি, গাড়ি সবতা কইলায়। আর আস্তা মুলে যেন জুলি ছাড়া আলাই গই কথা কইলি না। ওই, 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 লগে আমার হাফ লেডিস আলাই দিয়া গেছইন গি। তলা নাই, পেট নাই, হকলতা নাই। ডাইরেক্ট পেটু টান দিছো রে। আফজল রে, তোর বাপে মনে হয় এক ভুল করিলাইছইন। তোর বইনরে তার লগে না দিয়া আমার লগে দিলাইলে মনে হয় ভালা অইলো। কার লগে মাতছি? এই, তোর আলার লগে। বেফাই যা কার লগে মাতছে? বিয়া করিয়া বছর কা বছর যারগি। মন্তাজ আলী সেটেল অই গেছে, অখন চাইছে নি জুড়া ভাঙ্গাইলিতে। উঙ্গা মুনাফি। ও বা মন্তাজ ভাই, তুমি নু আগে সলিমুল্লাহ চাচার বাড়িত থাকতায়, বিয়া করলায় কিলা? তাগা না রে, অত গেলায় জাগাত, come to the point. পয়েন্টো গেছে, ও যখন নানি আমার মামুজি মারা যাইন, মারা যাওয়ার আগে তো মনে করিলা আস্তা গাঁওর মানষেও জানতা মন্তাজ আলী মামুজির ঘরো থাকিয়া কাজ কাম কররাম। অনেক গুলামর গুলাম অকলে চায় চাকরো ডাকছইন। ও তাইন মরার আগে কান্দাত বুয়াইয়া হকল দায় দায়িত্ব আমারে দিলাইছইন, তান ফুয়া আর ফুড়ির। অখন মন্তাজ আলীরে হকলে ডাকইন চান কপালি। ও একটা গান আছে নানি, যদি থাকে নসিবে আপনে আপনে আসিবে, জোর করে মন হরণ করো না রে মন বুঝো না, এই যে বিষম যন্ত্রণা। না নি আলা? অত ফালানি ফালাইস না রে মন্তাজ, যেলা সুখর দিন আয়, অলা দুঃখর দিনও আয়। অলি মিয়া, আমার অতীত বন্ধু, মানে আগর ফ্রেন্ড, কিতা বুঝাইতে চাইছে? এরে হুন, হকুনর দুয়ায় যদি গরু মরি যিত নানি, তাইলে ডেইলি হকুনর ঈদ অইতো। হকুনর দুয়ায় গরু মরে না, তুই চাইলে আমার দুঃখর দিন আইতো নানি, কখনো না। এরে আমরা জানি নানি, কত ঘুরা ঘুরছো। উঙ্গা বেফাইসা কুনানোর সুমনার পিছে পিছে কাম আইছে না। শেষ পর্যন্ত মন্তাজ আলীও জয় করছইন, ট্রফি লইয়া ঘরো আছইন। দুলাই? বুড়া ভাই, তুমারে কিতা কইয়া আইছিল? আমি গাজব থাকিম বুড়া ভাই, তুমি মানষর লগে রাস্তাত তর্ক বিতর্ক করছো। যুক্তি দি মাততাম বা। তাইন তুমারে বাড়ি সময় কইলে না, তুমি কের লগে তর্ক বিতর্ক করতেই না। বেশি ফালানি ফালাইস না। মনো রাখিস, অহংকার অইলো পতনর মূল। এরে, আমরা ইনো খাড়াইয়া লাভ নাই, আটো। আইও, আইও। ইমাম সাবে কইয়া গেলা, আমি বুলে মনো রাখতাম, অহংকার পতনর মূল। দূর কফাত, দূর বেলা কর দুশমন। ও আগে স্কুল বাগা মারি আইতাম তার লগে, গুলামে গিয়া কইয়া আমারে 15 বার কানো ধরাইতো তার গেছে কইয়া। এরে, আমি একটা জিনিস বুঝলাম না, তুমি তো এনে বাড়িত এনে দুধ খাওয়াই রে কিতার লাগি? হায় রে হায়, তুমি যদি নানি দেড়াতি বেটিয়ে যদি নানি বুঝিলাইতায় মতই মিয়ারে এখানে দুধ খাওয়াইরাম, তাইলে তো তুমি বউত বড় এক বেটি অই গেলায় অনে, বুঝছো? তুমি আর দেড় আঙ্গলি থাকলায় না। এরে, তে কিতা মাতো? মানুষ চউখো লাগে না নি তুমার? মানুষ দেখি আর কিতা করতাম? জান জ্বলিয়া আংড়া, বুঝছো? বুঝা যার হাটে দৌড়ে, অনেক সময় রাইত ঘুমাইলে হাট মিলে না তুকাইয়া। হায় রে হায়, তুমি বুঝিলতায় না নি, তাইলে মনাই মিয়ায় খালি তুমার করে দি গুল্লা অনে, তুমি বউর করে দি গুল্লা অনে, ইয়ার বেটির করে দি গুল্লা অনে। কি গুট্টাটা মারছে মন্তাজ আলী, হি? কত টেকা পয়সার মালিক সুমনারে বিয়া করছে, কিন্তু আমার কপাল, আমি পারছি না বিয়া করতাম, কত চক্কর দিছি তাইর করে করে। কত সম্পদ, 18টা গাইর মালিক তাইর বাপ, কত দুধ দে, খালি দুধ বেচলেও কোটিপতি। কেনে পারছো না সুমনারে বিয়া করতায়, কইতাম নি? কউক্কা আফা, কও, মন খুলিয়া বাইঙ্গা কও, হি? ইনো লুকানি কিতা আছে? লারে লাপ্পা পো। তাইন নু অউ কারণে বিয়া করতে পারছইন না, মমতাজ আলীর হউর বাড়িত নু চুরিত ধরা খাইলিছইন। কিতা বা মনাই, ইতা দেখি কুনুদিন মতই মিয়ারে কইলায় না। তুমার কিতা আজালাবির অভ্যাস আছে না কিতা? দূর রে ভাই, তুইও তাইর কথা বিশ্বাস করলি। ইখানে একটা অ্যাক্সিডেন্ট অই গেছে গিয়া, বুঝছস? আমি তো সহজ সরল, আমি এতিম, অসহায়, অবলা, মা নাই, বাপ নাই, লাড়ার ভাই বুঝছা। চাইছলাম আমি নানি গিয়া টাঙ্কি মারতাম সুমনার লগে, ইয়া খোদার খালি শুনিয়া কইস। এই মন্তাজ আলীয়ে বেড়াছেড়া লাগাইয়া আমারে চুর বানাইছে। অউ না আমি সুমনার জামাই অইতে পারছি না, আর মন্তাজ আলী বালা সাজে অই গেছে। বুড়ারে বাচ্চা বিজাংলার যাও। ও লয়, আমারে অনুমতি দেও, আমি গিয়া মন্তাজ আলীরে দেখিয়া দিমু নে। কত বড় সাহস বাস নাই, আমার দুলাভাইরে বেইজ্জত করিয়া দিলাইছে। ও আন্দু মিয়া, এক সময় মনে অয় তুমি আমার পক্ষে, আর এক সময় মনে অয় তুমি তুমার দুলাভাইর পক্ষে। তুমি কিতার লাগি আর বেটারে গিয়া বেইজ্জতি করতায়, হে? তুমার দুলাভাইর পক্ষে অইয়া? খাইলা বাবু। খাইলা কিতা করতাম? খাইলা, ভাই দিছি, ভাই দিছি। খাইলা মায়া করি দিছো, খাইলা, খাবার তো দে, দে রাখ, ইয়া মালিক। বিন খাইয়া মরি যিবে। বিন খাইয়া মরি যিবে। বাবা। বিন খাইয়া মরি যিবে। বাবা। রাখ কি আর, হ্যাঁ? শুনো, তোমার তানি পারিবারিক কোলাহল আমার আর ভাল লাগে না। আমি এক কাম করি, যাই। এরে মতই, পুরা এক গেলাস খাঁটি গরুর দুধ তোমারে খাওয়াই। ইতা উল্টা পাল্টা মাত মাতো। আমি যে কারণে তোমারে আনছি, কারণ তো অখনো কইছো না, তুমি যাইতায় কিতা? হো, তুমি তান যে কাবজা করো, আমি কইতাম, শুনতাম, এই সময় দিলাই না। বুঝছি, তোমার সব কথা বুঝছি। বুঝছো নি? আমারে জ্ঞান দেওয়া লাগতো না, জ্ঞানের ভান্ডার আমার মাথাত। ইখান বুঝলাম। আরো কাম কাজ আছে। আও। ওখানে আটাইতে হইব। হয়, আটানি লাগবো, আটো। যাও, হরো, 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 কাবজা ওনা করো। তা হবে। ঘর থাকি বার অইবে, বুঝছস নি? আসি, আসি, যাও। ওরা কোমরর জুড়া উড়া ছুটাইলি। উসমানীর বেডে বসতো না। বন্ধু, জি, পারলে দেখা কইরো। এই। পার্সোনাল দেখা, যাও। দুধ কিতা তুই খাইছস নি? তার না তোর দাড়িয়ে খাইছে? আওয়া। এ? আমি খাইছি। দাড়িয়ে উড়িয়া লাগে, দূর ফেরো, দূর ফেরো, দূর। ভাইয়া, ভাইয়া, ঘরর ভিতরে মাথা যাইতো না, ভাইয়া, ভাইয়া। আও, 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 আও। আমার জানে এখন আনি চেয়ার দিয়ে বাড়ি, তোর কল্লা বাড়ি। তোর সমস্যা কি? কোন দুঃখে? তোর সমস্যা কি? আমার মাথা বুঝাচ্ছে। আমার সমস্যা না, লাভ পাবো। লাভ পাইলা, কবিতা। জীবনে দুধ খাস না। খাস না নি? ভাইসাব, সবতা তো হুনলাম, কিতা আর কইমু কও। তানর মাথা নানি একটু গরম, তাইন কিতা মাতইন না মাতইন বুঝিয়া পাইন না। ইতা বাদ দিলাও। না রে গো, বুঝছি সবতাউ, কিন্তু রাস্তাঘাটে ইলা মানষর বেইজ্জত করা ঠিক নায়। অউ নু কইলাম, তানর আখতা আখতা মাথায় কাম করে না। মাথায় কাম না করলে অইবো নি? কার লগে কিতা মাতিতা বুঝা লাগে। আমার লগে বন্ধু বান্ধব আছলা, অউ পশ্চিমগাঁওর অইলো গিয়া কবির, আর দক্ষিণগাঁওর অইলো নজরুল লগে আছিল, যে শরম পাইছি আমি। আচ্ছা ভাইসাব, তাইন ঘরো আইলে তানরে আমি বুঝাইয়া কইমুনে, রাস্তাঘাটে তুমারে পাইলে সুন্দর করি মাতাইতা। খালি আমারে পাইলে অইতো না, রাস্তাঘাটে যারে পায় তারে জুত করি মাতাইতো, খালি কপালে ফাটা দিলে অইবো নি? ওই, ও, তানরও অউ কথা, তানর কপাল ফাটি গেছে, তানর কপাল অই গেছে চান কপালি, বুঝছো নি? আমারে যে কুন ভূতে মারছে, ই বুড়া বেটার গেছে বিয়া বইতাম, আল্লাউ জানে। ওই, ওই, তুমার গেছে কত বালা বালা অফার আছে, কিতার লাগি অউ বুড়া মন্তাজর গেছে বিয়া বইতায়? এরে, তুমি কিতা মাতো? না, না, আমার কথা কইয়ার না, অউ মনাইর কথা কইয়ার। ভাইসাব, ই দুঃখ খান্তা নানি আর কইও না আমারে, বুঝছো নি? আব্বা মরার আগে তানরে ই বাড়িত দিয়া গেছইন, যাতে তাইন আমার খিয়াল রাখতে পারইন, আমার ভাইর খিয়াল রাখতে পারইন। আব্বার কথা রাখাত গিয়া অউ বুড়া বেটার গেছে আমার বিয়া বওয়া লাগছে। আচ্ছা, তে তারে বুঝি উঝি রাখিও, আর অখন যাইগি আমি। আচ্ছা, আর আসা লাগতো না, আটো যাই। আচ্ছা, তে যাইগি। বুকা চা খাইয়া যাইবা নে? অন্যদিন খাইমুনে। ইয়া মাবুদ, কত সুন্দর সংসারো থাকরা, ঠিক মতে ঘুমাইরা, কি নবাবর লাখান খাইরা, জমিদারর লাখান ঘুমাইরা। হি, কাম কাজ কিচ্ছু করা লাগের না, আর খালি রাস্তাঘাটো যাইবা আর একটা না একটা বেঙ্গা আনবা। আমি আর ইতা কত লইতাম, আমি আর পাররাম না ইতা। না বন্ধু, তুই আমারে করলে রে দিওয়ানা, মনে তো মানে না। আমি মুতিলাই, তুমি নুবা। মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু, তুই আমারে করলে রে দিওয়ানা। মনে তো মানে না, দিলে তো। ইয়াল্লা, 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 বাছা, জেংরা গন্ধ করের মুতর মাঝে, পানি বলাইয়া খাইস বে, পানি বলাইয়া খাইস, নাইলে গ্যাস্ট্রিক ব্যাস্ট্রিক অইবো। কত ময়লা আবর্জনা পেশাবর লগে বারইয়া যায়, পেশাবর লগে বারইয়া যায়, আগা মুতা বারিত করতে। রাস্তাঘাটে ধরিলায় তুমরার সিস্ট হুয়া। আল্লাহ গেলে, ও তো মাত মারতে পারে, ও বেটে উকি। চান কপালি দামান কিনা নেই। করছে মাই। আমি কে বুড়া পারে কইমু দেখবায় নি। ও তো মাত মাত রাস্তাঘাটো মানষর লগে বকর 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 করু। কিতা আর কইছো? তোরে লইয়া বাজারো গেছি, ও যাইতে যাইতে পাঁচবার মুতি হারলে। তাতরাঙ্গি বেমার তোর। তাতরাঙ্গি বেমার তোর কপাতো, তোর ঘরর কপাতো। মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু, তুই আমারে করলে রে দিওয়ানা। তুমি বেশি বাড়ি গেছো। গাঁর মানুষে বেশি সাতাইলিয়ায়। গর্দনা ভাঙ্গিয়া রক্ত খাই দিতাম নি তোমার। আফজল রে, আফজল, আফজল ভাই, আফজল, আফজল, তুমি বেশি বাড়ি গেছো। আল্লাহ, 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 আল্লাহ। বুঝলা? আল্লাহ, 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 আল্লাহ। তুমি গাঁর মানুষের মতো চালাই না। আল্লাহ, আল্লাহ, আল্লাহ। ও বাবা রে, ও বাবা রে। ও বাবা রে। ও বাবা, বাবা রে, বাবা রে। ও বাবা রে, ও বাবা রে, ও বাবা রে, ও বাবা রে, ও বাবা রে। গাছো উঠতে লাভ অইতো নায় রে বুইড়া। মানুষরে বেশি যন্ত্রণা দিলাইছস। আমার সামনে ওয়াদা কর, মানুষর লগে আর লাগালাগি করতে নায়। ভালা অইযিবে তুই বুইড়া। না রে পুত, কসম করলাম রে পুত, জিঞ্জিসার মাজারো আমি চাইরটা মোমবাতি দিমু আল্লার ওয়াস্তে। আমি আর কেউর লগে লাগালাগি করতাম না। ও বাবা, ও বাবা রে, ও বাবা, ও বাবা। কিতা রে আফজল? কই থাকি আর দৌড়িয়া দৌড়স কেনে? আর কইও না রে বাজু না। সাদা, ইগু বেটা না বেটি চিনি না। মনে অয় আমার দুলাভাইরে খাইলছে। হে? ই কিতা কস বে? কারে কে খাইলিছে? ও তো কথা বাজু না। তুমি ডাক্তার মানুষ, তুমি ডাক্তার চালাক। না, আমার থাকি তুমি আরো বড় আড়ুয়া। কইলাম নু বা, দুলাভাইরে খাইলছে। না, না, বুঝছি, দুলাভাইরে খাইলিছে। কে খাইলিছে, কিতা খাইলিছে, বাঙ্গিয়া কও। ও, বাঙ্গিয়া কইছে না তুমারে, নানি? তে বাঙ্গিয়া কইরাম। আমার দুলাভাইরে লইয়া, আমার চান কপালি দুলাভাইরে লইয়া বাজার থাকি আইরাম। আখতা মানে মুতে যে দৌড়ে ধরছে নানি। দুলাভাইরে কইলাম, "তুমি অনো উবা, আমি মুতিলাই।" আমি তানরে উবা করি মুতাত বইছি নানি। আখতা খালি অইলা চাইছে, অখন দেখি সাদা কাপড় পিন্দা বেটা না বেটি এগু নানি। তান কান্দা দিয়া উবাই দিছে দৌড়টি খা। আর আমি নানি পেশাব উশাব লইয়া নানি দৌড় মারি দৌড়াইয়া আইছি। অখন তুমি রে বা ডাক্তার নি, আমারে মাপিয়া দেখো, আমার পেশাব না মুত নানি বাড়ছে না কমছে। হায় রে হায়, ইগু অইলো গি প্রেশার মেশিন, ইগু দি প্রেশার মাপইন। আর তুই দেখছস মুত না ফেরত, তোরে আমি প্রেশার মাপিয়া কিতা করতাম? ইতা অইলো গি মুল্লাকি বেমার, মুল্লার গেছে যা। ও, আচ্ছা রে বাবু ডাক্তার, তুমি তো ডাক্তার মানুষ, তুমার বউত মানষর লগে পরিচয় আছে। আচ্ছা, তুমি কও চাইন আমি কুন মুল্লার গেছে যাইতাম? না রে বা, ইতা কুনু মুল্লা উল্লা আমার পরিচয় নাই। যুদি কুনু ডাক্তরি বেমার অইতো, তে আমি চিকিৎসা করলাম অনে। ও, তে অত সময় তুমার লগে মাতিয়া আমার সময় নষ্ট করলাম নি। মাতিয়া তো কুনু লাভ অইলো না। ও, অত সময় মনে অয় আমার দিলাই নিন করতে নি, তুমি বাঙ্গা খাইয়া আছে। এই, ই দিনো দুই পরি বালা তুমরারে যে কুন ভূতে লাগাল পাইলো, আমার তো মাথায় কাম করে না। এই, হাছাউ দেখছস নি না চকুত গুল লাগছে? কে রে? হাছা না মিছা তুমি নানি কে দেখি কিনা নি, দুলাভাইরে তোর মানে গাছর লগে লটকাইতে রাখছে। বিশ্বাস নানি? এরে, ওই জন্য সাদা এগু পিন্দে নানি। তুমার ওলা সাদা কাপড় পিন্দে নানি, দুলাভাইরে খাইলছে মনে কর। ও ভাই, কোন ভাবে? দেখো। ওই দেখো, গাছর তলে মনে কর, ভাই, ভাই, দেখ ভাই। ওই ওই দেখ ভাই। হো, কুনটা তো দেখি না। এই, হে, গেল কই? পাগলর পাগল। কিতা মাতে তার মাথাও ঠিক নাই। হাছা দেখছে কি হুদা দেখছে না দিনো স্বপ্ন দেখে। আল্লায় জানো। আচ্ছা, ও আন্দু মিয়া। ইয়া বা। ও যে তুমার দুলাভাই আমারে বেইজ্জত করিয়া গেলা, তুমি দেখি কুনতা মাতলায় না? আমি আর কিতা মাততাম রে গো বইনি? লারে লাপ্পা পো। আমি যেন এখান কই বেটায় আমারে দশখান কয়, আর কিতা দাম আমার, আমার মুখ তো অনো নিরাই করিলায় বেটায়। ও যে তুমি এখান মাত মাতলায়, হ্যাঁ? বেটা যুদি এখান কয়, তুমি দশখান কইবায়, বাড়ি কুখার, বাড়ি কুখার, বাড়ি গু কিতা তাইনর নি, তাইনর তো বাড়ি নায় গো, আমার বাপর বাড়ি। ওই, ওই, ওই গো আফা, সত্যি কথা কইছো গো, আমি তো ভুলিছিলাম বাড়ি কেন আমার, হ্যাঁ? গাপ কইলা বেটার মাতে কথা লাগে বাড়ি কেন বেটার। ওইখান তুমার ভুলতায় কেনে, ওই, ওই, ওই। ভুলতায় কেনে, ভুলার দরকার নাই, মনো রাখবা, মনো রাখবা। নেক্সট যুদি তাইন আমারে ইলা বেইজ্জতি করে, তুমি যুদি কথাত না ধরো, তো তুমার লগে আমার বেজাল। এ, মাত মাত লাগে বইনি, আমি তো তুমার বাইরে যাম, তো আমি গলাত ধরি, ধরা লাগলে হাঞ্চি মারি লইয়া পড়ি দিমু। ও, আমার কথা হইছে কেন আমার বাপর বাড়ি, কেন তার বাপর বাড়ি না? বাড়ি বাড়ি খাই করিলা, খাই। ও, এটা তুমার বুঝতে হইব। এই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোর ভাইরে যে বেয়াদবি কইরে, হেশনে তোর জামাইর লাখান অইযিবো। ভাই হিসাবে যে মাত মাতরে বাস নাই, আমি তো লইলাম বেয়াদবি অইতাম হইনে বা। আমি যথেষ্ট পরিমাণ কায়দা কানুন জানি, কুনটা কি মারিতে ডঙ্গরি মারিলা ভাই সাহেব, কোন মারা লাগি যাবে নি। কইয়ার ও ভাইসাব, ভাবিরে লইয়া কই গেছলা? আর কইস না রে বইন, গেছলাম মন্তাজর বউর গেছে। মন্তাজর দেখা যায় যে দিন দিন পাওয়ার বাড়ছে, বুঝা যার হে কুটিপুতি অইয়া বই রইছে। আর কইন না ভাইসাব, ও বেদনার লাগি আমরার ঘরো অশান্তি। কেনে? মন্তাজে আবার তুমরার ঘরো কিতার অশান্তি দিল? ভাইসাব, আপনে এক মাত মাতলা, লাগের যেমন আপনে কুনতা জানইন না। আচ্ছা, সুমনারে কে বিয়া করতো আছিল? সুমনারে তো বিয়া করতো আছিল আমার জামাইয়ে। তাইন ভুলে বশত আর কি আমারে বিয়া করিলিছইন। ও কুটা আমারে দিনে রাইত 24 ঘন্টা উঠতে বইতে দেইন। ওই, ওই, ইখান তো জানি। বুড়া বেটা অইয়া জোয়ান বেটি বিয়া করছে। হে রাস্তাঘাটে আটে আর মাতে যে হে চান কপালি, চান কপালি। ওই, ওই, তুমিও তো তা মাতছো না, তুমিও তো বিয়া করতে আছলায় সুমনারে। হুনলায় নি গো সোনামাই, রাইত পড়লে খেতা নাই, খেতা নিল কে বসন চার বিলাই না ফুচুরি মুতিলছে, ও ভাইসাব। ও এক বেটিরে কতজনে বিয়া করতে আছলা? হুনলাম আমার দুলাভাইয়ে বিয়া করতে আছলা, আপনেও বিয়া করতে আছলা, লাস্ট মুহূর্তে কে বিয়া করলো, বুড়া বেটা মন্তাজ চায়। অইছে, তুই আর পণ্ডিতি করিস না। এরে, তুমার এখান কথা কইরাম, তুমার জামাই আইলে কইও, মন্তাজর পথে মন্তাজে চলতো, আর তার পথে হে চলতো, হিংসা হিংসি করতো না। যে বুঝদার আইছইন রে, তুমার ভিতরে অখান হারাও, বউরে লইয়া কিলা শান্তিতে থাকতায়। না, ইতা আমি ভুলি গেছি। যে ভাইসাব, অতীত মনো রাখিও না, বুঝছো নি? অতীত মনো রাখা মানে কষ্ট পাওয়া, বুঝছো নি? বুকে বড় জ্বালা, জ্বালা মানে বুকে বড় জ্বালা, ইতা ভুলিলা, বুঝলি? অইছে রে বা, তোর ফের ফের ইখান বন্ধ কর। এরে, তে আমরা অখন যাই আর কি। এরে উঠো যাই কি? আচ্ছা, যাও। ভাইসাব। আচ্ছা। জি, আচ্ছা। বউ, বউ, বউ। ইয়া মাবুদ। আচ্ছা। বেটা, কেউতা? দেখরায় তো দুলাভাইর অবস্থাখান, হ্যাঁ? কুনুবায়দি মান সম্মানটা রাখরা না, কুনুবায়দি যে বাড়িত গিয়া মুখখান দেখাইতা, অউ মুখখান রাখার অবস্থা কররা না। দেখাইতা কি? হ্যাঁ? হ্যাঁ? বেটা তো নোকিয়া বটম 14। তাইন আমরার বাড়িত থাকইন, ঘর জামাই হিসাবে থাকিয়া তাইনর দেখা যায় পাওয়ার কম থাকে, তাইনর কাছে পাওয়ার আরো বেশি বাড়ে। তুই যদি না মাতস না নি, তে কিন্তু তোর লগে কিন্তু আমার খুব বড় বেজাল অইবো। কইয়া দিলাম। মাতা লাগবো। মাতমু, ই কিতা? তোর কাছে তোর মনে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ। আমারে তিন লা ইলাহা ইল্লাল্লাহ। ইয়াল্লা, ইয়াল্লা, আসমান দুইটা লাগে না কিতা বে? না ভাই, এটা। আল্লাহ রে বা। আল্লাহ, আস্তা চকুত, আস্তা চকুত খালি দুইটা দুইটা লাগে, আমার নাই। ওগু আমার আইবো নি, ওগু বেটা আছিল না বেটি আছিল? আমি জানি না রে বসু না। ভূত বেটা আছিল না বেটি আছিল, ও মতই জানে। ওবা, আমি কইয়া দিছি, আর আইতে অইতো নায়। দৌড়ে আমার কে বুঝি ভাই? ও ভূত কুতার পড়ে দিত নি? চিনত না ঘুরিয়ে। তুমি আর মাততে না বে। তুমি স্বার্থপর। তুমি হালা নায়। তুমি কালসাপ। তুমি আস্তা মুলে দুলাভাইরে থুইয়া দৌড় মারলায় কিলা? দৌড় মারলায় কিলা? ইয়াল্লা, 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 চাইতেও না রে বাবা, আমার জান গেছে গি রে বাবা রে, ও বাবা রে, ভাই ও ভাই রে, ভাই রে, ভাই রে, ভাই। ভালা অইছে, বেশি নু বাড়ি গেছলায়, এখন দিনো দেখা দিছে, পরে রাতকে দেখা দিবো। রাতকে দেখা দিবো, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, বাবা তুই। না, না, আমি আর ই বাড়িত থাকরাম না, আমি শাহজালাল যাইরাম গি। আমি শাহজালাল যাইরাম গি, আমার নাই, তুই নু কস আর আইতো নায়, আমার তুই। কস নু আর আইতো নায়, তুই কিতা কিতা কইরা আইতো বুলে আইবো। ওরে বাবা রে বাবা, কাকু আর ডরাইও না। আমি না করছি আর আইতো না রে বাবা। হায় রে হায়, মতই। অত বুঝানি লাগতো না। অত মুড়া কেনে জুড়া, হি? ডাইল উপরে উপরে খাইতা। মুড়ো যদি আউলা মারো তে সারা ডাইল শেষ। বাবা, অত চিন্তা করিও না। আমি অলি ভাইসাব, আর ইবাদি ভাই লাগে ডাক্তার ফাহাদুজ্জামান ফট করি রে কইছি, তারা তাড়াতাড়ি আইরা, আইয়া তুমার চিকিৎসা করবা, ডরাইও না কেনে, বুঝছো? ভাই রে ভাই, না ডাক্তাররে বান্দি কিতা করতা? ইনো হুজুরর কারবার। ওই লাঠি ধর, ভাই, লাঠি ধর। ওই দেখো লাঠি, ওই বাবা, আমি তো শুকাই দে রাখি রাখি, আলো। লাঠি, লাঠি কইরা, আমি না হুজুরর কারবার, হুজুর দেখো পাওনি, জামাই কইলিছিলে, জামাই কইলিছিলে। বেশি বাড়ি গেছে। ডাক্তার আনাইলাম তুমার প্রেশার মাপতো বা। এরপরে যে ভূতর গালা ইটা পাইমু নি, ইটা পরিচিত ভূত আছে। ওই যে তুই মাতিস না, তুই আর তুতা বাড়ি যাইতা, তুতা বাড়ি যাইতে রে অবস্থা খারাপ। দেখি আমার হালাগুরে ফোন দিয়া। ইয়া, মরি গেল না কিতা? ফোন দেখি ধরে না। হ্যালো? হ্যালো? এ, তুই মাতিলাম? না, না, এ, আর তুই কই রে তুই? হ্যাঁ? ডাক্তার লইয়া আইরে। তে সুবে, সুবে। ও বাবা। রাস্তাঘাটর জন্য গাঁও ময় মুরব্বি ভাতেরা লইয়া আই। সাক্ষী থাকতে অইবো। ও মসজিদর ইমাম সাব রে, আনতা। না, না, হুদি যা। আচ্ছা, রাখ, রাখ, রাখ। তোর কাছে যা। ওই, জামাই কইছিলে, চুরি ভাঙ্গি। বাবা, হুনো, চুরি ভাঙ্গি। বাবা, এটা তোমার হাইট লইতে মরতে আসলে। মানে? তুমি মানুষ, মানুষ যদি বাইরে যায়, যে বাটে গালাগালি করো, কোন ভূত মনে হয় মানুষের পেট ধরিয়া আইছে, আর তুমি গালাগালি করে বিদায় করে দিছো। কথা লাগে তোমার লোক ধরছে। আর গেলে তো না, মানুষ আইলে খালি বড় কথা বলে দোয়া করবো। ইয়া আল্লাহ, কই যাও? দুলাভাই এখন ডাক্তারে সকালে যাও। বুঝছো নি? না, রুগীর যে অবস্থা, টুপ করে চোখ মুজে যাইবা কি গাত তো। বাবা, আমার কথা হুনো। কিতা? আফজলর লগে আমার দেখা অইছে। হ্যাঁ। তার মুখ থাকি হুনিয়া বুঝলাম, ইতা জিন ভূতর কারবার। ই আমি ডাক্তাররে নিয়া কিতা করতাম রে বাবা? ইয়া মাবুদ ডাক্তার সাব, আপনার তো একটা বিরাট সমস্যা। আপনার নাম কিতা? ফাহাদুজ্জামান ফট করি। রুগী গিয়া তো তার জট করি। না রে বা, শুনা, আমার গেছে লাগের ইগু ডাক্তারর কাম নায়। এরে হুনো, ইগু হুজুরর কাম। ওই দেখো, ও চাচার মুখো দাড়ি উড়ি আছে, পাঞ্জাবি। তানরে পুরা হুজুর হুজুর লাগে। তাইন দেখবা নে। না রে বা, শুনা, মন্তাজ মিয়া বেইজ্জত করলিবা, তার মুখর ব্যবহার ভালা নায়। ইয়া মালিক, যাইতা নায়? তে ভাইসাব, এক কাম করউক্কা। আপনে যাউক্কা গি। গিয়া নানি, আঙ্গুলর টিপা মারি দেখবা, জিন ভূত লাগছে নি। না রে বা, ভাইসাব, অলি ভাই যাইবা নে, তানরে আমি কইমু নে। আমি তো যাইমু রে বা, ইখানর লাগি সমস্যা নাই। তুমরারে লগে আনছি, তুমরা আমার লগে চলো। আও আমার লগে অকল। ওই, ওই, আও, আও। আমার দুলাভাই বলছেন গাঁওর ময় মুরব্বিয়ান লইয়া যাইতাম। এক লগে দোলা কই যাও, সকাল। ওই, আন্দু হুন রে বা, আমারে বাদ দিলা রে বা। আমি যাই, বুঝছস নি? আমার কত রুগী বে। কেনে? এ, কেনে যাইতায়? ওই যে রে বা, ডাক্তার, ওই, আটো, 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 আটো। আটো, তোমার নাম কত করিছা? আল্লাহ, আল্লাহ রে বা। কি বড় ভাই, তোর কাছে মনে হয়? দূর আল্লাহ, কি আল্লাহ, কি দূর আল্লাহ, কি আল্লাহ, কি। কিল্লে উপরে দিয়ে আদরাইল সে কই মনে হয় তোর কাছে। তোর মাথা আছে, মাথা দিলে। ইয়া আল্লাহ। ওরা আমি কি মাত মাতিস না, তাই বাসুক। আমি মরছি না রে, ও আল্লাহ। রুচা মুল্লা উল্লা খবর দে রে, মুল্লা উল্লা খবর দে রে। আমার তোর কাছে নানি, তোর কাছে নানি। আমার চকুত খালি অগু বাসে, আমার চকুত খালি অগু বাসে রে। আজরাইল নি। ইয়া আফজল, আজরাইল না। দুলাভাইর চকু তো সাদা অগু বাসের, বুঝছো? যেগু দেখিয়া তাইন হুশ বেদিশে অইগেছে। দেরি মাতিস না রে বা। আত্মি গাতো বললে জানছো না, লাত্তি মারে রে বা, বুঝছো নি? অগলা ধরম দেখলা। ডাক্তাররে খবর দে, ডাক্তাররে খবর দে, নাইলে মুল্লারে ক আইতো, আমার পেশাব লামের আর উঠের, পেশাব লামের আর উঠের, নাইলে এক ডজন মোমবাতি নেও, জিঞ্জির শাহর মাজারো দে, মাজারো দে, ইয়াল্লা, ইয়াল্লা, আমার চকুত খালি অগু ভাসে। হুনো দুলাভাই, এখান কথা কই, ই মোমবাতি মোমবাতি দেওয়া লাগতো না কুনু জাগাত, বুঝছো নি? কথার লগর কথা অইছে গিয়া, জিন ভূতর গালা আমি আর মতই গেলা কষ্ট। শেষ, তুমি ইতা বিষয়ে চিন্তা করিও না। অখন ডাক্তার সাব আইবা, খালি তুমার প্রেশারটা দেখবা বাড়লো না কমলো। তুমার হার্টর অবস্থা কিতা, বুঝছো? ওই তো ডাক্তার আইছে। কুনু চিন্তা করবা না, আমি ডাক্তার বাহাদুরজামান ফট করি, রুগী দেখি চট করি। দেখিলাও তাড়াতাড়ি। ওয়াল্লা রে বাবা, ওয়াল্লা, সাদা অগু আইছে রে, সাদা অগু। Doctor, doctor, doctor. Doctor, doctor, doctor. ইয়া কয়ে, শোভা দুলাভাই, তুমি যেতা হালত লাগাইছো, ইতা হুরুতাইন্তেও করে না। ওবা, ফাহাদুজ্জামান ফট করি, রুগী দেখো জট করি। দেখি, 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 আমারে দেখতে দেউক্কা। কিতা করতা? প্রেশার মাপতাম। ও, পেশাব পায়খানা বন্ধ, কিন্তু নাই, কিন্তু দূর, পেশাব নাই বা, প্রেশার, প্রেশার। ওই, মাতইন না জানো, মাতলে কিন্তু সঠিক রিডিং পাইতাম না, বুঝছো নি? না, না, হাতিল আমার বউর চুরি খুলিয়া, যদি আমি দুনিয়া যাইতাম কি আমার বউয়ে না দেখা করবে? মাম্মা তো বেটিন তো লাগে না, বেটিন তো লাগে। আল্লাহ, মাতিও না, তুমি নিমুয়া। মুখ কান বন্ধ করো, মুখ কান বন্ধ করো, আমি মাপিয়া দেখি, দেখি। তুই না পেশাব তুই গিয়া ভাই, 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 দেখা যায় না, লাগে। আল্লাহ, কম মাতো না, পেশাব এ বাবা রে। পেশাব নায় বা, প্রেশার বা, ব্লাড প্রেশার। পেশাব উঠছে না রে বা। ইটা পেশাব উঠছে না রে বা, ইটা পেশাব উঠছে না রে বা। মাইতে না তো ভূত গই বাবা। ওই, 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 মারতাম না। আহ, আহ। যাতাইলি যায় বা, না যাতাইলি যায়। কিতা অইছে? কিতা অইছে? দেখতে দে, ও দেখতে দেও, দেখতে দেও। জোরে জোরে শ্বাস নাও, জোরে জোরে শ্বাস নাও। আও, কানো পেশাব উঠি গেছে নি? আও, কানো পেশাব উঠি গেছে নি? দেখি, জিভরা দেখি, জিভরা দেখি। হ্যাঁ, জিভরাত না, চকুত লাগে খালি সাদা করি। প্রেশারও ঠিক আছে, হার্টবিটও ঠিক আছে, জিভরাও ঠিক আছে। তে আমারে কিতার লাগি রে বা বেকার আনলায়? হ্যাঁ, সত্য, তে কইছি মুল্লা আনতো, কইছি মুল্লা, গর্দনা যেতাইস না। ওবা দুলাভাই, আমরা জানি তুমার হকলতা ঠিক আছে, কিন্তু এর বাদে ডাক্তার আনাই লাগছে, গাঁওর মানুষও আনছি, যাতে সব সাক্ষী থাকইন, কিতা কও? আহ, আহ, বুঝলাম না কিন্তু, আমার তো ইয়ে হয় জিন না ফেরত ইকু তার পরিচিত। আবার তুই কত হকলতা জানোস, আমারে ভাঙ্গা খোঁজায়। ওবা, দুলাভাই, আমি ঘটনা তুমারে খুলিয়া কইরাম। আজকে সকালে তুমি আমার লগে যে ব্যবহারটা করছো, আমি বউত বড় কষ্ট পাইছি। খালি তো আমার লগে না, আস্তা গাঁওর মানুষ তুমার বাড়িত যুদি নাইন, তুমি খালি দূর দূর চেয়ে করো, মানুষরে গালাগালি করো। ইখান তুমার কপালে ফাটা মারিছে, তুমি চান কপালি অইগেছো, পয়সাআলা বেটার ফুড়ি বিয়া করিলাইছো, এরলাগি গাছর গুটো অইছো না, মানুষর লগে বাদ ব্যবহার করতে। অউ যে বিচারা মুরব্বি মানুষ আমরা অলি ভাই, আমরা এলাকার প্রবীণ মুরব্বি একজন, বুঝছো নি? কিন্তু বেটারে কিতা করছো তুমি, রাস্তাঘাটো বেইজ্জত করিছো। অতার লাগি আমি আর মতই একটা বুদ্ধি করছি, যাতে তুমার শিক্ষা দেওয়া যায়। অউ মতইরে উঠিয়া কইলাম, "তুই এক কাম কর, তুই ভূত সাজ, ভূত সাজিয়া আমরা দুলাভাই মন্তাজ আলীর সামনে আনি তুই একটু অভিনয় করবি, আর দেখবে তোর বেটার ভিতর লেংড়া উড়ে উড়ে সব তো যাইবো, তখন তো তারা হাসছে, তুমার যা যা অবস্থা, আস্তা কিছু মরি যাবে কলিমা ছাড়া।" আমারে অলা রাস্তাত পাইয়া তারার সামনে কি না বেইজ্জত করলো। দুলাভাই, অখন তুমি কইতায় তুমার বিবেক কান্দা দিয়া, তুমি অখন কিতা মানষর লগে অলা খারাপ ব্যবহার করবায় নি? না তুমারে আবার জিন সাজাইয়া এলাকার মানুষে তুমার ডর দেখাইতাম, কও চাইন, তুমি কও। ওই রে বা, আসলে আমি মারাত্মক ভুল করছি। আমারে মামুজিয়ে মায়া করি অনো জাগা দিছইন, আর তারে আমার দায়িত্ব গছাইয়া দিয়া মরছইন। আর আল্লায় আমার বায় চাইছইন, তার লাগি আমি তাইরে বিয়া করিয়া বড় টেকাআলা। আমার কপালে ফাটা দিছে, চান কপালি অইগেছি। অইলে বেশি গৌরব বিত্রাইন নিছি, অহংকারী বিত্রাইন নিছি, যার কারণে আমার পতন ঘটি যিতো আছিল। আর আমারে কেউ যদি ডর দেখাইস না রে বা, আল্লার ওয়াস্তে মাফ করি দে। আইজ থাকি আমি ইতা ছাড়ি দিমু, আর মানুষ দেখলে দূর দূর চেয়ে করতাম না, সব মানষরে মায়া করমু। কারণ মানুষ আমরা একে অন্যর ভাই, হকল ভাই ভাই। আমি টেকাআলা অইলাম করি মানুষরে কিতা অত নিচে ভাবতাম নি, না ইখান আর করতাম না। মারাত্মক ভুল অইছে গো বউ, তুই আমারে মাফ করি দে। আমার নাই আল্লাহ, তুমি all time, all time দুলাভাইর ঘরো চা নাস্তা ভাত সহ খাইবায়, আর ইলা তুমার বায় খাঙ্গির লাখান যাইতাম না, না, নিবা মায়া দে, মায়া দে, উম্মা। দুলাভাই, তাইলে তো অখন দেখা যায় তুমার শিক্ষা অইগেছে, আমরা গাঁওর মানুষ তুমার ঘরো আইলেও তুমি গালাগালি করতায় নায়। আইতাম পারমু, বইতাম পারমু, খাইতাম পারমু, না নি? ই 100 বার খাইতায় পারবা। আত্মীয় স্বজন পাড়াপড়শিরে খাবাইলে কমে না। ইতা হিংসা আর করতাম না। ইতা হিংসা আর করতাম না। ওই লাঠি না রে, আমার কিতা, ও কিতা আপনারারে কইরাম। ইলা ধন দেখিয়া বড় টেকাআলা অইয়া সম্পদআলা অইয়া মানষরে হিংসা করবা না। নাইলে অলা এক লাখান ভূত আসবো কিগু, নাইলে বাস্তবে অলা টাটা ফালাই দিবা। আইজ থাকি মন্তাজ আলী ঠিক অইলে মন্তাজ আলী আইজ থাকি চান কপালি থাকবা।